హాయ్ ఫ్రెండ్స్, నేను మీ సంధ్య. వెల్కమ్ టు మై ఛానల్ యాళ్ళాస్ హోమ్ రెసిపీస్. ఈరోజు నేను మీకు చికెన్ ఫ్రై ఎలా చేయాలో చేసి చూపిస్తాను. ఈ విధంగా మీరు ట్రై చేయండి. చికెన్ ఫ్రై తయారు చేయడానికి కావాల్సిన పదార్థాలు ఇప్పుడు చూద్దాం. పసుపు 1/2 స్పూన్, కారం 1 స్పూన్ తీసుకోండి, ఆయిల్ 2 టేబుల్ స్పూన్స్, కరివేపాకు కొంచెం, చికెన్ 250 గ్రాములు, అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూన్, సాల్ట్ తగినంత, లవంగా చెక్కను 2 సమంగా తీసుకొని పౌడర్ చేసుకున్నాను. ఆ పౌడర్ని 1/2 స్పూన్ తీసుకున్నాను. గరం మసాలా 1 స్పూన్, కట్ చేసిన ఆనియన్స్ 1/2 కప్, అంటే మీడియం సైజ్ ఆనియన్ ఒకటి సరిపోతుంది. చికెన్ను ఉడికించుకోవాలి. దానికోసం ఒక బౌల్లోకి చికెన్ తీసుకుని కట్ చేసిన ఉల్లిపాయ ముక్కలు, సాల్ట్, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా, పసుపు, కారం వేసి కొంచెం వాటర్ వేసి కలిపి పక్కన పెట్టండి. ఇప్పుడు స్టవ్ ఆన్ చేసుకుని ఈ మిశ్రమాన్ని ఉడికించుకోవాలి. ఒక 15 నిమిషాల పాటు సిమ్లో పెట్టి ఉడికించండి. దగ్గరగా అయ్యేంత వరకు ఉడికించుకోవాలి. చూడండి, ఇప్పుడు తయారైంది. ఈ మిశ్రమాన్ని పక్కన పెట్టి వేరే ప్యాన్ పెట్టుకొని ఆయిల్ వేసి ఆయిల్ హీట్ అయిన తర్వాత లవంగా చెక్క పౌడర్ ఉంది కదా, ఆ పౌడర్ని వేయాలి. ఈ పౌడర్ వేయడం వల్లనే ఈ చికెన్ ఫ్రైకి టేస్ట్ వస్తుంది. ఇప్పుడు కరివేపాకు కూడా వేసి బాగా ఫ్రై చేయండి. కరివేపాకు ఫ్రై అయిన తర్వాత ఉడికించి పెట్టుకున్న చికెన్ ముక్కలను వేసి దగ్గరగా అయ్యేంత వరకు ఉడికించుకోవాలి. ఈ ఫ్రైకి ఆయిల్ కూడా చాలా తక్కువే పడుతుంది. చికెన్ కూడా చాలా సాఫ్ట్గా ఉంటుందండి. చికెన్ ఫ్రై రెడీ అయిపోయింది. ఈ విధంగా దగ్గరగా వస్తే సరిపోతుంది. ఇప్పుడు ఒక ప్లేట్లోకి తీసుకున్నాను. చూడండి, చికెన్ చాలా సాఫ్ట్గా ఉంటుంది. ఈ విధంగా మీరు కూడా ట్రై చేయండి. ఈ ఫ్లేవర్ అయితే మీకు తప్పకుండా నచ్చుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం నా ఛానల్ను సబ్స్క్రైబ్ చేయండి.